전 세계가 한국의 매운맛에 빠졌습니다. 그 중심에는 불닭볶음면이 있습니다. 불닭볶음면을 만든 삼양식품은 전체 매출의 약 80%를 해외에서 벌어들이고 있습니다. 불닭볶음면은 미국과 유럽, 동남아 마트에서 이제 한국 라면의 상징이 됐습니다. 매운맛 챌린지 열풍, SNS 바이럴 콘텐츠가 확산되며 불닭은 단순한 라면을 넘어 글로벌 브랜드로 자리 잡았습니다. 수출용 제품만 해도 오리지널, 2X, 치즈, 까르보나라까지 현지 입맛에 맞춘 라인업이 계속 늘고 있습니다. 그 결과 불닭볶음면은 K푸드 수출을 이끄는 핵심 효자 상품으로 떠올랐습니다. 전문가들은 말합니다. 불닭의 성공은 K푸드가 일시적 유행이 아니라 지속 가능한 수출 산업이 될 수 있다는 신호라고 말입니다. 지금까지 김과밥이었습니다.